హెల్త్ వైజ్ చాలా పర్ఫెక్ట్గా ఉంటారు. ఓకే. మరి డాక్టర్ గారు ముఖ్యంగా అంటే ఈ గురక సమస్య ప్రధానంగా కొందరిలో అంటే పెద్దవాళ్ళల్లో ఎక్కువగా వస్తూ ఉంటుంది. వాళ్ళేంటంటే నిద్ర సరిగా పట్టకపోవటం వల్ల కొన్ని నిద్ర మాత్రలు వాడుతుంటారు. ఇంకా వేరే వేరే మందులు కూడా వేసుకుంటూ ఉంటారు. అలాంటి వాళ్ళలో ఈ సమస్య ఎక్కువ పెరుగుతుందంటారా? నిద్ర మాత్ర ఎప్పుడు కూడా డాక్టర్ సలహా లేకుండా తీసుకోకూడదు. ఎందుకంటే ఆల్రెడీ అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా ఉన్న పేషెంట్స్ ఒకవేళ ఈ స్లీపింగ్ పిల్స్ కన్నా తీసుకోవడం స్టార్ట్ చేస్తే గురక ప్రాబ్లము వర్సెన్ అయ్యే ప్రమాదం ఉంది. సో ఎట్టి పరిస్థితుల్లో స్లీపింగ్ పిల్స్కి మీరు హ్యాబిచువేట్ అవ్వాలి లేదా అవసరం కొద్ది తీసుకోవాలి అని అనుకున్నప్పుడు డెఫినెట్లీ డాక్టర్ని సంప్రదించాలి, ప్రాబ్లం వర్సెన్ అవ్వకముందే. ఓకే డాక్టర్ గారు, కాల్ తీసుకుందాం. హలో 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 నమస్తే అండి, ప్రభా గారు. నమస్తే అండి. నమస్తే అండి, సమస్య ఏంటో డాక్టర్ గారితో మాట్లాడండి. ఇప్పుడే ప్రోగ్రామ్ చూస్తున్నాను డాక్టర్ గారిది. స్టార్టింగ్ లో చెప్పారు నిద్రపోయేటప్పుడు డ్రైవింగ్ లో నిద్రపోతే చూయించుకోవాలని అన్నారు. ఓకే. మా వారు గురక లైట్ గా పెడతారు, డ్రైవింగ్ లో ఎనీ టైం నిద్రపోతున్నారు, మార్నింగ్ ఈవినింగ్. భయమేస్తుంది డ్రైవింగ్ అంటే. సో ఎప్పుడైతే డ్రైవింగ్ చేసే టైంలో నిద్రగా అనిపిస్తున్నప్పుడు స్లీప్ యాప్నియా అనే ప్రాబ్లం బాగా ఎక్కువగా ఉన్నట్లు ఆలోచన చేసుకోవాలి. సో కూర్చున్నప్పుడు కూడా నిద్రపోతున్నారు అంటే ముందు రోజు రాత్రి అంతకుముందు రోజు ప్రాపర్గా స్లీప్ లేదు అని అర్థం. బ్రెయిన్కి మిగతా బాడీ పార్ట్స్కి ప్రాపర్గా ఆక్సిజన్ సప్లై లేకపోవడం వలన ఫెటీగ్ అనేది ఎక్కువ అవుతూ ఉంటుంది. సో దిస్ ఇస్ అ వెరీ ఇంపార్టెంట్ వార్నింగ్ సైన్. ఎందుకంటే రోడ్ ట్రాఫిక్ యాక్సిడెంట్స్ అయ్యే ప్రమాదం ఎక్కువ ఉంటుంది. మీకే కాకుండా మీ ఎదురొచ్చే పక్కన వచ్చే ట్రాఫిక్ కూడా రిస్క్ ఎక్కువ అవుతుంటుంది. కాబట్టి ఎట్టి పరిస్థితుల్లో డాక్టర్ని సంప్రదించాలి, స్లీప్ యాప్నియా కోసం ఎవాల్యుయేషన్ చేయించుకోవాలి. సో వెరీ వెరీ ఇంపార్టెంట్ వార్నింగ్ సైన్. అండ్ అడ్వాన్స్డ్ స్టేజ్ ఆఫ్ యాప్నియా ఉన్న వాళ్ళకే ఈ సిమ్టమ్ వస్తుంటుంది అనమాట. ఊరికే సోఫాలో కూర్చున్న డీప్గా స్నోర్ చేస్తూ నిద్రపోవాల్సి రావడము, ఇవన్నీ కూడా వార్నింగ్ సైన్స్. థ్యాంక్ యూ ప్రభా గారు కాల్ చేసినందుకు. మరి డాక్టర్ గారు, ఈ గురక సమస్య అనేది ఎక్కువగా అంటే మహిళల్లో కాకుండా పురుషుల్లోనే ఎక్కువగా వస్తూ ఉంటుంది, ఎందుకంటారు? దానికి లైక్ ఐ సెడ్ అనటామికల్ రీజన్స్ అండ్ హార్మోనల్ చేంజెస్ అండ్ ఓవరాల్గా మజిల్ టోన్లో ఇష్యూస్ మగవాళ్ళకి ఎక్కువ రావడం వలన మగవాళ్ళకి ఎక్కువ ఇంపాక్ట్ ఉంటుంది. అండ్ స్ట్రెస్ ఎక్కువ ఉంటుంది ఇండియన్ మెన్కి, సరైన టయానికి పడుకోకపోవడము, ఇవన్నీ కూడా మల్టీ ఫ్యాక్టోరియల్ థింగ్స్ అనమాట. దీనివల్ల మగవాళ్ళకే ఎక్కువ ఇష్యూస్ ఉంటాయి. అండ్ అలాని లేడీస్కి ఉండదా అంటే లేదు, లేడీస్లో కూడా ఇష్యూస్ ఉంటాయి. బట్ మెన్ ఆర్ మోర్ ప్రోన్. లైక్ ఐ సెడ్ అట్లీస్ట్ 20% ఆఫ్ ఇండియన్ పాపులేషన్ మెన్ హ్యావ్ దిస్ ఇష్యూ. And likewise 5% of Indian women also have the issue. Yes. And అలాగా ఇంకొక విధానంలో ఆలోచన చేస్తే ఏజ్ ఎక్కువ అయ్యే కొద్దీ ఉమెన్లో కూడా ఈ ఇష్యూ ఎక్కువగా కనిపిస్తుంటుంది. ఉమెన్లో కూడా శ్రద్ధ చేయకుండా వాళ్ళు కూడా డాక్టర్ని సంప్రదించాలి. ఓకే. అంటే కొందరు ఏంటంటే ఈ గురక అనేది పర్లేదు సర్వసాధారణమే అప్పుడప్పుడు వస్తూ ఉంటుందని లైట్ దాన్ని నిర్లక్ష్యం చేస్తూ ఉంటారు. మరి ఇది నిర్లక్ష్యం చేయొచ్చు అంటారా? వెళ్ళాలి హాస్పిటల్, కంపల్సరీ డాక్టర్ని కన్సల్ట్ అవ్వాలంటారు? నేను ఎప్పుడు నా పేషెంట్స్కి ఎడ్యుకేట్ చేస్తుంటాను, స్నోరింగ్ ఈజ్ ద మదర్ ఆఫ్ ఆల్ ఎయిల్మెంట్స్ అని. సో స్నోరింగ్ని అశ్రద్ధ చేస్తే స్లోగా అది అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా వైపు వెళ్తుంది. అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియాని అశ్రద్ధ చేస్తే కొన్ని సంవత్సరాలకి బీపీ, షుగర్, డయాబెటీస్ అండ్ హైపర్ టెన్షన్ విల్ స్టార్ట్. దాని తర్వాత పర్యవసనాలు స్ట్రోక్, హార్ట్ ఇష్యూస్, బ్రెయిన్ ఇష్యూస్ స్టార్ట్ అవుతాయి అన్నమాట. ఎట్టి పరిస్థితుల్లో దీన్ని అశ్రద్ధ చేయకూడదు. దేర్ ఆర్ సో మెనీ అదర్ కాంప్లికేషన్స్, వాటిని అన్నిటి గురించి మనం మాట్లాడుకోవడానికి టైం సరిపోకపోవచ్చు. లైక్ ఐ సెడ్, స్నోరింగ్ ఈజ్ ద మదర్ ఆఫ్ ఆల్ ఎయిల్మెంట్స్. ఎట్టి పరిస్థితుల్లో స్నోరింగ్ ఎవాల్యుయేట్ చేయించుకోవాలి, రీజన్ని ఐడెంటిఫై చేసుకోవాలి. ఒక్కొక్క రీజన్కి ఒక్కొక్క ట్రీట్మెంట్ ఉంటుంది. కరెక్ట్ ట్రీట్మెంట్ ఫాలో చేస్తే స్నోరింగ్ నుంచి పూర్తిగా దూరంగా ఉండొచ్చు. ఓకే డాక్టర్ గారు, ఈ గురక ప్లస్ స్లీప్ ఆప్నియా ఈ రెండింటికి మధ్య వ్యత్యాసం ఏంటి, తేడా ఏంటి అనేది సవివరంగా కొంచెం మన వాళ్ళకి చెప్పండి.
ఆల్ దీస్ ఫాల్ ఇన్ టు అ గ్రూప్ కాల్డ్ స్లీప్ డిజార్డర్డ్ బ్రీతింగ్. సో ఇది ఒక స్పెక్ట్రమ్ అన్నమాట. ఇనిషియల్ గా గురక స్టార్ట్ అవుతుంది. గురకని అశ్రద్ధ చేస్తే అప్పర్ ఎయిర్వే రెసిస్టెంట్ సిండ్రోమ్ వస్తుంది. దీన్ని UARS అంటాం. UARS ని కూడా అశ్రద్ధ చేస్తే అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా వస్తుంది. అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియాని అశ్రద్ధ చేస్తే పిక్వికియన్ సిండ్రోమ్ వస్తుంది అనమాట. సో లేమన్ టర్మ్స్ లో అంటే మామూలు మనుషుల భాషలో చెప్పాలి అంటే గురక మొదటి సైన్ అన్నమాట. పార్షియల్ అబ్స్ట్రక్షన్ ఆఫ్ ద ఎయిర్వే, కొంచెం మాత్రమే ఎయిర్వేలో బ్లాకేజ్ ఉంటే వచ్చేది గురక. గురకని కొద్ది సంవత్సరాలు గానే మీరు అశ్రద్ధ చేస్తే సిమ్టమ్స్ వర్సన్ అవుతాయి. ఇందాక మనం మాట్లాడుకున్నాం, లైట్ హెడెడ్నెస్, బ్రెయిన్ ఫాగ్ అవుతుంటది, కాన్సన్ట్రేషన్ ఉండదు. ఇవన్నీ సిమ్టమ్స్ ఆఫ్ అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా. సో గురక లెవెల్లోనే మనం గన స్టెప్స్ తీసుకుంటే పేషెంట్ స్లీప్ యాప్నియా వైపు ప్రోగ్రెస్ అవ్వడు. స్లీప్ యాప్నియాలో దేర్ విల్ బి టోటల్ సెసేషన్ ఆఫ్ బ్రీతింగ్. అంటే బ్లాకేజ్ ఎక్కువ అయిపోవడం వలన పూర్తిగా ఎయిర్వే బ్లాక్ అయిపోయి పేషెంట్కి బ్రెయిన్కి ఆక్సిజన్ సప్లై, మిగతా బాడీ పార్ట్స్కి ఆక్సిజన్ సప్లై తక్కువ అయిపోవడం వలన వేరే సిమ్టమ్స్ అంటే చోకింగ్ ఎపిసోడ్స్, నిద్రలో మెలకు రావడం నైట్ టైమ్స్ అవ్వడం వలన స్లీప్ ఫ్రాగ్మెంటేషన్ అవుతుంది. కంటిన్యూస్ స్లీప్ ఉండదు అనమాట. భాగాలుగా నిద్రపోతాడు. దానివల్ల ఏమవుతుంది, నెక్స్ట్ డే మార్నింగ్ ఫ్రెష్గా అనిపించదు. సో మనం ఎంతసేపు పడుకున్నాము అనేది, మనం ఎంతసేపు పడుకున్నాము అనేది ముఖ్యమే. కాకపోతే ఆ పడుకున్న సమయం పూర్తిగా కంటిన్యూస్ గా నిద్రపోయామా లేదా, ఆ నిద్రపోయిన సమయంలో ప్రాపర్ గా ఆక్సిజన్ సప్లై మన బాడీ పార్ట్స్ కి అందిందా లేదా అనేది చాలా చాలా ముఖ్యం. ఓకే డాక్టర్ గారు, మరొక వరంగల్ నుంచి గిరి గారు లైన్ లో